మనం చేయబోయే రెసిపీ వచ్చేసి ఫిష్ ఫ్రై. ఏం ఫిష్ అంటే కొర్రమీను. చూపిస్తాం చూడండి. ఇది కొర్రమీను చేప అంటారు, కొన్ని చోట్ల బొమ్మ చేప అని కూడా అంటారు. చాలా ముళ్ళులు తక్కువ ఉంటాయి, చిన్నపిల్లలు చాలా బాగా తింటారు వీటిని. ఏం భయం లేకుండా చిన్నపిల్లలు కూడా తినచ్చు, ఎందుకంటే ముళ్ళులు చాలా తక్కువ ఉంటాయి. దీన్ని చిన్న చిన్న పీసెస్గా కొట్టించుకొని దీన్ని మనం ఫ్రై చేయబోతున్నాం ఈరోజు. ఫ్రైకి వచ్చే ఫస్ట్ ప్రాసెస్ వచ్చేసి దీన్ని ఉప్పుతో శుభ్రంగా కడగాలి. ఉప్పుతోనే ఎందుకు కడగాలంటే ఉప్పుతో కడిగినప్పుడు ఉప్పు ఇది అబ్జర్వ్ చేసుకొని టేస్ట్ బాగా వస్తుంది. అలానే దీన్ని ఒక 1 అవర్ పాటు సాల్ట్ వాటర్లో ఉంచాలి. ఎందుకంటే నేను ఒక రెసిపీ చేశాను చికెన్తో, దాన్ని కూడా ఒక 1 అవర్ సాల్ట్ వాటర్లో ఉంచినప్పుడు టేస్ట్ చాలా బాగా వచ్చింది. నెక్స్ట్ రెసిపీ అదే చికెన్ పకోడా, స్మూత్ చికెన్ పకోడా. దీని మీద ఎక్స్పెరిమెంట్ చేయబోతున్నాను నేను. దీన్ని కూడా ఒక 1 అవర్ పాటు సాల్ట్ వాటర్లో ఉంచి తర్వాత దీనికి కావాల్సిన పదార్థాలను కలిపి దీన్ని ఫ్రై చేసి మీకు టేస్ట్ ఎలా ఉందో ఇప్పుడు 1 అవర్ అయిపోయింది. 1 అవర్ తర్వాత నీళ్ళు మొత్తం తీసేసిన తర్వాత పీస్ చూడండి ఎంత సాఫ్ట్గా ఉందో. మీరు ముట్టుకుంటే తెలుస్తుంది, జారిపోతూ ఉంటుంది. ఇప్పుడు దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ని మనం కలిపేసి ఏమేమి ఇంగ్రీడియంట్స్ కావాలో మీకు చెప్తా. ఫస్ట్ కారం, మీకు నచ్చినంత. కూరలో వేసినట్టు ఇంత కొలతలే ఉండవు, ఎన్ని పీసెస్ ఉంటే అంత కారం సరిపడంత వేసుకొని, సరిపోకపోతే మళ్ళీ వేసుకోవచ్చు. తర్వాత ఉప్పు కూడా ఎవరికి తగ్గట్టు వాళ్ళు వేసుకోండి. ఉప్పు నేను లైట్గా వేస్తున్నాను, మళ్ళీ వేసుకోవచ్చు సరిపోకపోతే. నెక్స్ట్ వచ్చేసి పసుపు కొంచెం చాలండి, కొంచెం చాలు. నెక్స్ట్ అల్లం కూడా అసలు అవసరం లేదు దీనికి, కాకపోతే కొంచెం రైట్. నెక్స్ట్ మన ధనియాల పౌడర్, ఇది కొంచెం చాలు రైట్. ఇది అయిపోయిన తర్వాత దీన్ని బాగా మిక్స్ చేసుకోవాలి. మంచిగా ఒక్కొక్క పీస్ అంటేటట్టు మొత్తం ఉప్పు కారం మొత్తం అంటేటట్టు బాగా మిక్స్ చేసుకోండి. ఈ మిక్స్ చేసే టైంలో మీకు నిజం చెప్పాలి, అది ఏంటంటే చాలామంది అబ్బాయి ఫిష్ కర్రీ ఎలా చేస్తారు, ఫిష్ తింటారు చెయ్యరు. అది ఎందుకో నాకు ఇప్పుడు అర్థమైంది. ఫిష్ రెసిపీ, ఫిష్ పులుసు కానీ ఫ్రై అయితే ఇంకా 5 మినిట్స్ పని. పులుసు కానీ ఏదైనా చాలా తేలిక చేయడం. కాకపోతే వీళ్ళ బద్ధకం ఏంటంటే ఫిష్ని అడగారండి. ఫిష్ని అడగలేక అబ్బాయి స్మెల్ వస్తుంది, ఎలా కడుగుతారు ఎలా చేస్తారు అంటారు. ఇస్తే మాత్రం తింటారు. మెయిన్ రీజన్ అది, కడగలేక బాగా స్మెల్ వస్తుంది. కొంతమంది స్మెల్ కూడా పడదు వాస్తవానికి, కానీ చాలామంది మటుకు దీన్ని కడగలేక అట్లా చెయ్యరు. కాకపోతే ఫిష్ అనేది చాలా హెల్తీ ఫుడ్ అండి. ఈ చికెన్ అయినా మటన్ అయినా ఫస్ట్ ప్లేస్ మాత్రం ఫిష్కే. అందులో మనం తినేది ఇప్పుడు కొర్రమీను చాలా ఫేమస్. తెలంగాణ బొమ్మ చేప అంటే తెలియనోడు ఉన్నాడు. దాని రెసిపీ చేస్తున్నాం మనం ఇప్పుడు కొంచెం కారం తక్కువైనట్టుంది, కొంచెం కారం వేసుకున్నాం. కొంచెం కారం వేసినా కానీ ఉప్పు ఇట్టేయాలి. కొంచెం ఉప్పు మళ్ళీ ఉప్పు వేసాం అయితే కష్టం. కొంచెం ఉప్పు వేసుకున్నాం, కలుపుకుందాం. ఈ ఫిష్ కొర్రమీను ఫ్రై చాలా స్పెషల్ అండి. మీకు అయిన తర్వాత చూపిస్తాను, డైరెక్ట్ తినేయచ్చు. దీన్ని మంచిగా కలుపుకోండి. దీన్ని మ్యారినేట్ చేయాల్సిన అవసరం లేదు, ఒక్క 5 మినిట్స్ మ్యారినేట్ చేస్తారు. ఎందుకంటే మనం 1 అవర్ పాటు సాల్ట్ వాటర్లో పెట్టాం కాబట్టి ఆల్రెడీ మొత్తం సాల్ట్ అదంతా మంచిగా అబ్జర్వ్ చేసుకొని ఉంటుంది. మనం మ్యారినేట్ చేయాల్సిన అవసరం లేదు. సింపుల్గా ఉప్పు కారం ఇలా కలిపేసుకొని ఒక 5 మినిట్స్ సైడ్కి పెట్టండి, అయిపోయింది. ఇప్పుడు మనం వీటిని ఫ్రై చేసుకున్నాం. ఫస్ట్ ముక్కల్లో ఆయిల్ తీసుకొని దాన్ని మంచిగా మసాలేంత ఉంచేసి ఒక్కొక్క పీస్ వేసుకుంటే బాగుంటుంది. ఎందుకంటే చిన్న ముక్కలు కాబట్టి, పెద్ద ముక్కలు అయితే 2-3 పీసెస్ ఒకటేసారి వేసి నేను ఒక్కొక్క పీస్ వేసుకున్నాను. కమాన్, ఫస్ట్ పీస్ మంచిగా దీన్ని ఫ్రై చేసుకోండి. మరీ ఎక్కువ బ్లాక్ కాకుండా రెడ్డిష్, అంటే అటు బ్రౌన్కి ఇటు రెడ్కి మిడిల్లో ఉన్నప్పుడు తీసేయండి, టేస్ట్ బాగుంటుంది.
దీన్ని రివర్స్ వేసుకోండి. రైట్, మన కొర్రమీను రెసిపీ రెడీ అయింది. దీన్ని ఇప్పుడు టేస్ట్ చేయబోతున్నా. లెమన్ని వేసుకోండి, టేస్ట్ బాగుంటుంది. కొంతమందికి ఇష్టం ఉండదు, వాళ్ళు అవాయిడ్ చేయండి. ఏ పీస్ తీసుకుందాం? రైట్, మన ముందు ఉంది కాబట్టి దీన్ని తీసుకుందాం. లెమన్ పిండుదాం దీని మీద. రైట్, తిన్నాను. ఇది చెప్పాను కదా ముళ్ళులు ఉన్నాయని. డైరెక్ట్ అటాక్. కొర్రమీను ఫ్రై. విత్ లెమన్ ఫ్లేవర్, చాలా టేస్టీగా ఉంది. డైరెక్ట్ తినేయచ్చు. ఓన్లీ మిడిల్లో ముళ్ళు ఉంటుంది, దాని ఒక్కదాన్ని చూసుకుంటే సరిపోద్ది. ట్రై చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.